어른 코골이나 아이들 코골이나 상기도의 점막이 떨리면서 소리가 나는 건 코골이고, 그 떨리다가 기도가 어느 부분은 막혀서 숨을 못 쉬면 무호흡이 생기는 거고, 그게 이제 의학적으로는 10초 이상 공기가 통하지 않으면 이제 숨을 안 쉬면 무호흡이라는 진단을 내리죠. 그게 성인 같은 경우에는 시간당 5회 이상이면 수면 무호흡 증후군이라는 진단을 내리고, 사실 무호흡만 중요하게, 완전히 숨을 막히는 것만 중요하게 생각하지는 않고요. 거기다가 우리가 숨이 한 절반 정도 줄면서 10초 이상 절반 정도 줄면서, 그리고 뇌파, 우리가 수면다운 검사 뇌파를 검사하거든요. 뇌파가 살짝 깨는 것 자체에 저호흡도 무호흡같이 같이 포함을 시켜요, 수치 예상. 그래서 저호흡이랑 무호흡이 5 이상이면 수면 무호흡 질환으로 진단 내리죠. 그리고 15에서 30까지는 중등도고, 시간당 30회 무호흡이나 저호흡이 있으면 이제 중증의 수면 무호흡 환자라고 진단 내리게 되죠. 원인이 어떻든 간에. 자면서 기도가 막히면서 산소 농도가 떨어지고, 그러면서 우리 인체 몸은 숨을 쉬기 위해서 이제 잠깐씩 깨거든요. 뇌파를 보면 수면 무호흡 환자들이 깊은 잠을 못 자요. 잠깐 깨거든요. 그러면서 이제 다양한 이제 문제가 생기는데, 통계적으로는 뭐 심혈관계 문제나 뭐 당뇨나 뭐 고혈압이나 뭐 이런 것들은 굉장히 연관관계가 있다고 나오죠. 실제로. 그래서 뭐 그 수면무호흡 환자들이, 코골이 환자들이 고혈압이나 당뇨가 있으면 코골이 자체만으로도 수면다운 검사가 건강보험에 적용이 돼요. 왜냐하면 당뇨랑 고혈압이나 심장 질환이 굉장히 수면무호흡과 관련되어 있는 통계적인 자료가 있기 때문에 그쪽에. 그리고 우리가 생각을 해보면 잠이라는 게 굉장히 중요하잖아요. 잠이라는 게 굉장히 뭐 인생의 3분의 1? 뭐 어떻게 따지면 20, 30년은 잠만 자는 건데, 그 잠을 어떻게 자느냐가 건강에 큰 영향을 미칠 수 있는 거는 뭐 그냥 당연한 상식이라고 생각하고요. 저는 이런 말씀 드려요. 환자분들한테 예를 들어서 수면 무호흡 수치가 시간당 뭐 한 40회다. 그러면 이거 환자분 수면 무호흡 생길 때마다 몸 안에 산소 농도 떨어지면 몸 안에 알람이 울리거든요. 그러면 내가 잠에서 살짝 깨면서 숨을 쉬게 돼 있어요. 그러니까 무호흡이 있다고 갑자기 기도가 막혀서 돌연사하거나 그런 거는 거의 없죠. 그런데 이제 그렇지 않게 해서 우리 몸에서 알람이 계속 울리는 거거든요. 그러니까 자고 있는데 누가 계속 1시간에 30번, 40번 툭툭 숨 쉬어 이렇게 건드리는 거 똑같아요. 그러면 잠의 질이 떨어지잖아요. 잠이 분절화되고. 그러면 우리가 수면이 굉장히 중요한 뭐 인지 기능이나 기억력이나 학습이나 그 낮의 생산 활동이나, 그리고 비만하고도 관계가 있죠. 이런 영향을 주죠. 왜냐하면 자면서 우리가 식욕 억제 호르몬이 나오거든요. 근데 그러면 식욕 억제 호르몬이 잘 안 나오면서 수면무호흡 환자분들이 또 굉장히 식사를 또 많이 하세요. 더 많이 해서 비만이 되고, 비만으로 수면무호흡이 생기고, 수면무호흡이 생기면 또 그 졸리고 피곤하니까 활동력은 떨어지는데 또 많이 먹고, 이게 굉장히 악순환이 되는 거죠. 그러니까 건강에 굉장히 잠에 관련된 거기 때문에 건강에 지대한 우리가 알고 있는 것 이상으로 저는 뭐 문제가 있다고 봐요. 코골이 소리 사운드를 측정할 수는 있을 것 같고, 뭔가 어떤 뭐 알고리즘에 의해서 숨을 안 쉬는 것도 측정을 할 수는 있을 수 있는데, 그 비정확하죠. 예, 그걸로 뭐 어떤 진단을 내리긴 조금 현실적으로는 좀 어려운 거가 있고요. 주변 사람이 이제 코골이가 있다고 하는 것만으로도 뭐 있다고 그러면 정확한 검사를 해보시는 게 좋죠. 자면서. 1kg 줄인다고 큰 차이는 없을 것 같고요. 어떤 뭐 논문 통계 자료에 보면 예를 들어서 체중의 10%를 줄이면 수면 뭐 수치가 뭐 20% 뭐 정도는 좋아진다, 뭐 이런 것도 있고요. 대신 뭐 반대로 한 10% 늘면 뭐 20, 30% 수면 무호흡이 악화된다, 뭐 이런 평균값은 있는데, 이제 그게 사람마다 조금 다르긴 하는데, 그래도 비만인 경우에는 도움이 되죠, 확실히. 근데 이제 1, 2kg는 이제 그 본인이 원래 있는 몸무게가 어느 거에 따라서 영향이 있을 수 있고 없을 수 있고, 1, 2kg는 크게 문제는 영향을 줄 것 같지는 않습니다. 뭐 적절한 약물 치료하고 환자분에 맞춰서 체중 관리하는 게 좋죠. 뭐 약의 도움을 받을 수 있고, 뭐 부작용이 없는 선에서는 도움이 될 수 있는데, 이제 약만으로는 뭐 일시적인 효과나 있을 수 있고 건강을 해칠 수 있고, 사실은
우리가 똑같은 체중이라도 운동하시는 분하고 안 하시는 분의 근육의 탄력이 좀 다른 것 같아요. 기도의 탄력이나. 그러니까 우리가 운동을 해서 어떤 적절한 체중이 똑같더라도 기도 탄력이 유지가 되면 코골이 무호흡은 상대적으로 적은 것 같아서 뭐 그 적절한 운동하고 그 식이 조절하면서 체중 감량을 하셔야 되는데 수면 무호흡 환자분들이 살 빼기가 힘들어요. 아까도 말씀드렸지만 잠을 못 자면 식욕 억제 호르몬도 잘 안 나오고 낮에 활동성 떨어지고 운동하기 싫죠. 졸린데 피곤한데 무슨 운동이에요. 그러니까 수면 무호흡이 있는 사람들은 이제 운동도 안 하고 뭐 살찌고 그럼 무호흡 악화되는데 그래서 수면 무호흡이 있다고 하면 검사를 해서 그 수치가 꽤 높다고 하면 양압기나 치료를 받으면서 살을 빼시는 게 감량에도 도움이 돼요. 일단 수면 무호흡 자체랑 비만의 악순환에서 수면 무호흡 자체를 해결하면 여기에서 비만이 생기는 원인을 하나 해결하면서 비만 자체가 좋아지고 이게 살이 빠지면서 수면 무호흡도 더 좋아져서 오는 경우도 있어요. 실제로 양압기 쓰다가 한 2, 3년 만에 오셔가지고 자기 코 안 고는 것 같다고 해서 이거 써야 되냐고 오시는 분도 있어요. 진짜 7, 80 됐는데 살이 많이 빠지면서 수면무호흡 수치가 2, 30 정도로 떨어지는 분도 있어요. 물론 2, 30만 돼도 양압기를 써야 되니까 그래도 양압기 쓰세요라고 말씀드리기도 하지만 실제로 체중이랑 굉장히 관련이 돼 있어서 수면무호흡이 있는 환자분들이 비만이라고 하면 물론 뭐 강한 의지로 살을 뺄 수도 있겠지만 그 살 빼는데 수면무호흡 치료가 분명히 도움이 돼요. 그러니까 치료랑 병행하시는 게 좋아요. 물론 이제 환자마다 그 코골이나 수면무호흡 원인이 좀 다르고 또 증상이 심하고 덜한 정도가 다르기 때문에 환자마다 적용하는 기준이 좀 다를 수는 있거든요. 예를 들면 우리가 물론 수술이 도움이 되는 환자도 수면무호흡 검사 결과상 수면무호흡이 되게 심하면 환자분이 수술을 꼭 원치 않으면 수술하실 필요는 없어요. 양압기를 쓰셔도 됩니다. 사실은 어떤 수술을 하는 것보다 양압기를 쓰면 양압기 자체의 효과는 있거든요. 근데 이제 양압기를 적응을 못 하시거나 평생 쓰기 싫으시거나 그럴 경우에 수술이 도움이 되는 게 명확하다 그러면 수술을 저희가 해드릴 수가 있는데 그러니까 결국은 수술이 도움이 되는지 안 되는지를 좀 파악하는 게 중요하거든요. 그래서 그걸 어떤 기준으로 파악하냐면 환자분이 주무실 때 코를 고고 무호흡이 생길 때 보통 이제 내시경으로 기도를 촬영하는 방법이 있어요. 그래서 막히는 위치에 따라서 수술적 치료로 기도를 넓혀주고 그 코골이나 무호흡이 굉장히 완화될 수 있는 환자분이 있는가 하면 어떤 경우에는 수술해도 별로 도움이 안 되는 부위 때문에 코골이가 무호흡이 생기는 경우가 있거든요. 그러면 이제 수술해도 후두개나 그러니까 기도에서 후두를 덮은 두꺼운 후두개나 뭐 혀뿌리가 뒤로 많이 떨어져서 말려서 막히는 경우에는 사실은 수술의 효과가 조금 제한이 돼 있거든요. 그런 수술의 효과도 제한되고 수술했을 때 환자들이 겪는 어떤 부작용이나 이런 게 더 클 수 있기 때문에 그런 경우에는 수술보다는 양압기를 권하는 경우가 많고요. 그 아래쪽 기도가 조금 잘 지탱해 주고 막히는 부위가 편도나 목젖이나 코가 뭐 막히거나 그런 쪽 위주로 많이 막히면 사실은 그쪽은 수술해서 굉장히 효과가 좋을 수 있거든요. 그런 경우에는 이제 수술을 환자분에게 권할 수도 있고요. 그런데 이제 수술을 권했는데 환자분이 어떤 수술의 뭐 통증이나 뭐 입원 치료하는 거나 이런 거에 대해서 부담감을 느끼신다면 뭐 그 상태에서도 양압기를 쓸 수가 있는 거죠. 물론 코골이가 심해서 오셨는데 실제로 수면다운 검사했는데 코골이만 요란하고 무호흡이나 수면 패턴이 나쁘지 않은 환자들도 있어요. 그런 경우에는 꼭 양압기나 수술할 필요는 없거든요. 그 상태에서 뭐 체중 관리나 식생활 개선 뭔가 이제 환경 개선이나 본인의 그런 조절만으로도 코골이 물론 수면 무호흡이 심하지 않다는 기준에서 좀 지켜볼 수도 있고요. 양압기는요. 기도에다가 그 마스크처럼 이렇게 코에 쓰거나 풀페이스로 쓰거나 써서 압력을 밀어 넣어주는 거예요. 압력을. 그래서 잘 때 기도의 탄력이 떨어지니까 얘가 흐물흐물하면서 막힌단 말이에요. 그러니까 압력을 밀어 넣어줘서 기도를 스플린트로 이렇게 조금 확장시키는 거죠. 그 상태에서 본인이 숨쉬고 마시고 이렇게 해서 하는 거기 때문에 막히면 막히는 대로 압력을 높이면 기도는 유지할 수가 있거든요. 그래서 대부분의 수면 무호흡 환자에서의 양압기 치료는
쓸 때는 효과가 있어요. 제가 이런 식으로 말씀드려요. 환자분 안경 쓰시는 거라면 눈 나쁜 환자 안경 쓰시는 것처럼 양압기를 쓰시면 효과는 있다. 대신 이제 그거에 적응을 잘 못하거나 안 쓰시면 아무 효과가 없는 거고, 거의 이제 본인의 뭐 체중 감소나 뭐 이런 특별한 이벤트가 없는 한은 계속 이제 앞으로 거의 평생 쓰신다고 봐야죠. 양압기 자체는. 수술은 이제 우리가 기본적으로 잘 때 막히는 폐쇄 부위를 찾아서 거기를 넓혀줬을 때 그쪽이 뚫리면서 수면 무호흡이 개선이 되는 거죠. 그래서 코골이 수술이라는 게 상기도의 코나 목젖이나 편도나 혀뿔이나 후두개나 뭐 기도나 이런 쪽에 다 관련된 수술을 다 코골이 수술이라고 얘기할 수가 있어요. 하나만 지칭하는 건 아니고요. 예를 들어서 양악수술 같은 거 있잖아요. 양악수술. 여자분들 미용 목적으로 하는 양악수술은 광대뼈나 턱뼈를 잘라가지고 집어넣잖아요. 미용적인 의미에서. 근데 사실은 그렇게 밀어 넣으면 뒤쪽 기도는 좁아지거든요. 그래서 사실 코골이나 수면 무호흡이 조금 생길 수도 있어요. 수면 무호흡 환자분들에서의 양악수술은 반대로 턱이나 광대뼈를 앞으로 빼는 수술이에요. 그럼 뒤쪽 기도가 이렇게 빼면서 넓어지거든요. 그런 수술도 코골이 수술이라고 할 수도 있는 거예요. 때에 따라서. 근데 이제 우리나라 정서상 코골이나 수면 무호흡 때문에 양악 수술까지 해서 앞으로 전진시키는 경우는 없죠. 그런 경우에는 양압기를 쓰죠. 양압기 썼을 때 부작용이라고 하면 뭐 특별히 심각한 건 없고, 양압기를 안 썼을 때의 수면 무호흡이라는 거에 대해서 발생하는 합병증이 워낙 더 중하기 때문에 양압기로 생겨서 생긴 부작용은 크게 걱정할 게 없고요. 그냥 국소적인 것들이 좀 있죠. 예를 들어서 이 양압기를 쓰면 이제 그 입이나 코가 좀 건조해질 수 있어요. 그래서 양압기 자체에서 가습기가 달려서 건조하지 않게 하고요. 뭐 양압기를 쓰고 자니까 이런 데가 눌려서 뭐 피부 트러블이나 뭐 이런 거 생길 수 있고, 뭔가 좀 불편한 거죠. 썼을 때 이렇게 뒤척이거나 이럴 때 뭘 달고 있으니까 그런 불편함이 있는데, 그 외에 뭐 심각한 부작용이 있진 않죠. 그건 병원마다 조금 다를 수는 있을 거예요. 근데 이거는 요즘에 이제 수면다운 검사를 해서 수면무호흡 환자의 중증의 수면무호흡 환자로 인정이 되면 양압기를 의사가 처방을 하고, 그 처방전이 있으면 양압기를 대여를 받았을 때 건강보험에 적용이 돼요. 그러니까 대여를 받은 프로그램에서 건강보험에 적용을 받아서 하시면 되고요. 그거는 뭐 개인이 선택한 그 업체를 통해서도 가능하고요. 뭐 형태에 따라서 병원에서 직접 그 양압기를 구입해가지고 그런 식으로 환자분한테 실제로 운영하는 병원도 있고, 뭐 정보만 처방전만 내주는 병원도 있을 거고, 그냥 편의를 위해서 연결시켜서 안내시켜주는 병원도 있을 거예요. 왜냐하면 수면 다운 검사, 양압기를 쓴 기계에 그 데이터가 모이거든요. 근데 그 데이터를 보고 그 다음에 이 의사 진료를 통해서 잘 쓰고 있는지 없는지 교육도 시키고, 그 데이터를 보고 다음에 양압기 처방전을 하는데 필요하거든요. 그러니까 그 데이터를 환자분이 이제 의사한테 가져오셔야 되는데, 뭐 그 업체에서 병원하고 연락이 잘 되면 뭐 데이터를 보내주면 환자가 그걸 직접 안 가져와도 되고, 병원에서 직접 운영하는 데는 데이터가 병원에서 있으니까 뭐 환자분이 그 데이터를 직접 안 들고 와도 되죠. 수술해서 효과 없으면 양압기 써야죠. 만약에 수술했는데 수면무호흡 수치가 코골이나 수면무호흡이 있어도 예를 들어서 뭐 15 이하로 많이 떨어진 사람, 뭐 50, 60 무호흡 수치가 50, 60이었는데 수술해서 15 이하로 떨어진 환자분들한테 굳이 양압기를 쓰라고 하진 않고요. 코골이나 무호흡이 있어도. 그런데 이제 수술을 하고도 그 수치가 뭐 만족할 만큼 좋아지지 않고 환자분 증상이 있으면 양압기를 써야죠. 그런데 어차피 양압기를 쓸 것 같은 환자한테 수술을 권할 수는 없죠. 그럴 경우에는 그냥 양압기를 쓰는 게 낫죠. 물론 이런 경우는 있어요. 코에 문제가 있는 경우가 있어요. 양압기랑 상관없이 그 주간에도 코가 많이 막힌다든지 코가 답답한 경우에는 또 양압기를 이제 코로 이렇게 해서 쓰기 때문에 코가 뭐 많이 막혀 있거나 문제 있는 환자분들 같은 경우에는 상의를 해서 코 수술을 하고 그 코로 양압기를 쓰는 방법이 있을 수는 있는데, 뭐 완전히 완치를 목적으로 수술을 하고 또 양압기를 쓰고 이럴 경우는 없죠. 그럴 경우에는 양압기를 그냥 쓰는 게 좋죠. 약간 좀 그런 거는 있지만 그래도 코골이 소리나 무호흡보다는 훨씬 더 나으실 거예요. 양압기 소리보다. 그 기계에 따라서 어떻게 자면 그 벤트라고 새는 데에서 이제 이렇게 바람이 나거나 그러면 그거를 조금 영향을 줄 수는 있지만, 그 우리가 이제
득과 실을 따져야 되잖아요. 그럼 득이 훨씬 많기 때문에 그런 거는 좀, 네. 코골이 수술하면 재발한다더라 이런 얘기를 굉장히 많이 하시죠. 실제로 맞아요. 제가 봐도 저희 병원에 오신 환자들 중에 제가 수술을 권하는 경우가 한 뭐 3분의 1? 뭐 많으면 절반? 그러니까 절반 정도는 제가 수술을 못 권해드리거든요. 왜냐하면 수술이 효과가 없는 경우가 실제로 많고, 예전에는 실제로 우리가 이제 수면 무호흡의 기전이나 막히는 부위를 잘 몰랐을 때는 뭐 양압기 안 쓰고 수술을 많이 했을 때가 있었죠. 그러면 수술의 성공률이 뭐 절반이 안 되는 경우가 되게 많았을 거예요. 근데 요즘에는 철저하게 이제 수술이 도움이 되는 환자분들을 수술하고, 수술이 도움이 안 될 것 같으면 양압기를 쓰기 때문에 상대적인 수술의 성공률이 높아져요. 그래서 수면 무호흡이나 코골이가 물론 이제 수술해서 완전히 없어질 수는 없죠. 어느 정도는 남고 코골이를 수 있는데, 그게 병적인 수면 무호흡의 상태가 아니라면 수술이 도움이 되는 사람들이 굉장히 또 의외로 많아요. 그래서 실제로 무호흡 수치가 뭐 굉장히 심한 80, 90 넘어가던 환자들도 수술한 부위가 우리가 수술해서 도움이 되는 부위 같은 경우에는 수술해서 15 이하로 떨어지면 양압기를 안 쓰고 평생 잘 사시는 분도 있고요. 수면 무호흡 수치가 뭐 15, 뭐 20, 30인데도 수술이 전혀 도움이 안 되는 분들은 1도 안 떨어질 수도 있어요. 그러니까 사람마다 원인에 따라서 수술이 도움이 되고 안 되는 사람이 있지, 무조건 수술이 도움이 안 되고 도움이 되고 뭐 양압기가 무조건 좋고 이런 건 조금 다르다고 봐요.